그러면 저 교체 주기는? 교체 주기는 안 가시죠? 네, 생각나요. 안녕하십니까. 예, 타바TV입니다. 저희가 그 에어컨 필터 측정한 거 아시죠? 알죠. 출연 안 해도 다 알죠, 알고. 알죠. 아, 예, 그쵸. 그거를 했는데, 조금 부족한 것 같아요. 그래서 이번에는 한 2, 3개월 정도 2주마다 이 차량 마스크, 에어컨 필터를 얼마나 이게 오염도가 심한지 아니면 뭐 괜찮은지 이런 부분으로 할 건데, 가성비 필터. 그러니까 제일 가장 저렴한 필터를. 했던 걸로 그렇죠. 제일 저렴한 거. 예. 예. 왜냐면 제가 저번에 얘기했을 때 가장 저렴한 필터로 그냥 자주자주 가는 것이 더 좋다라는 의견을 제가 냈었는데, 그거를 한번 테스트를 한번 해보자는 거죠. 오늘 그 누구랑 하나요? 저 혼자 하나요? 아니죠. 이게 네. 타바 형과 함께 뒤에 이제 차량 4대가 보이실 겁니다. 그래서 그 차주분들이 또 흔쾌히 또 참여를 해주시겠다고 해서 그 차주분들 3분 한번 더 모셔보도록 하겠습니다. 나와주십시오. 네, 여기 계신 분들이 이제 앞으로 한 3개월 정도를 2주마다 저희가 계속 측정을 하겠습니다. 그렇죠? 네, 측정을 해서 이 타바 형까지 4대의 차량을 한번 테스트를 진행을 해볼 건데, 오늘 첫 번째로 할 거는 그냥 각 차량 각자 운전자분이 에어컨 필터 가는 방법을 좀 찍어 놓고 그리고 나서 이제 실생활에서 주행을 해보시고 바로 첫 번째 차량부터 장착을 해보도록 하겠습니다. 자, 가시죠. 에어컨 필터 보기 전에 저희가 2주가 지났잖아요. 그러니까 혹시 시청자분들은 언제 지금 하는지 모르니까 핸드폰에 있는 날짜 좀 한번 카메라에 한번 보여주시고. 네, 확인됐죠? 자, 2주 뒤에 에어컨 필터 한번 꺼내보도록 하겠습니다. 이거 2주 전에 새로 낀 필터잖아요, 맞죠? 네. 근데 지금 보시면은 좀 더러워졌어요. 2주밖에 안 되는데 이렇게 더러워졌다고? 와, 이건 좀 놀랍다. 요게 지금 2주가 된 필터입니다. 근데 제 눈으로 확인을 해도 와, 이 정도 더러워질 줄 몰랐는데, 솔직히. 어쨌든 2주 된 필터고, 다른 차량들도 한번 같이 보겠습니다. 저희가 몇 개월 테스트했죠? 2달 됐어요. 예, 2달 동안의 가성비 필터로 해서 저희가 테스트를 해봤는데, 오늘 오프닝처럼 다시 차주분들을 다 모셔서 오늘 2개월째 한번 다 오픈을 한번 해보는 시간 네. 가져보도록 하겠습니다. 차주분들 나와주세요. 나주세요. 네, 필터들을 다 꺼내보도록 하겠습니다. 각자 필터 좀 꺼내주실 수 있으실까요? 네, 먼저 우리 그 카니발 차주분, 요 필터 2주마다 계속 테스트를 해보셨잖아요. 네. 거의 뭐 차량은 출퇴근용으로만 타셨나요? 출퇴근용으로도 좀 사용을 하고 주말에 이제 좀 네. 애기 드라이브용으로 좀 다니기도 했고요. 그러면 주행거리가 좀 많으셨어요? 주행거리가 많지는 않았어요. 많진 않았어요? 네, 사실상 많지는 않았는데 네, 그 2주마다 보니까는 오염도가 상당하더라고요. 솔직히 그 이렇게 필터 확인해 본 적 없으시죠?
보통은 이제 제 차 그 전까지는 한 3개월에서 4개월이면 이제 스스로 교환을 했었는데 아, 네네. 예, 2주마다 이렇게 보니까 네. 이렇게 빨리 오염되는 줄 알았으면 한 달에 한 번은 갈아야 될 거라는 생각이 들고 뒷면을 보시면 걸러진 거하고 그렇죠. 예. 네. 뒷면을 보시면 이렇게 걸러진 거예요, 이게. 이게 만약에 필터가 없었다고 생각하면 차 안에 문제가 아니라 사람한테 굉장히 타 먹는 거죠. 그렇죠. 그대로. 예, 예. 네. 두 번째 필터는 이게 이 K5 차주분이신데 이거 굉장히 장난 아니네요. 이거 저희 거 똑같은 거 필터 낀 거 맞으세요? 네, 맞습니다. 근데 어떻게 이렇게 와, 장난 아니다. 어떻게 이러냐? 이거 2주마다 변화가 네. 어떠셨어요? 이게 계속 2주마다 보셨을 때 많이 눈- 더워졌었습니다. 많이 더러워졌어요? 이게 지금 2주 전에 지금 이거 오늘 꺼내기 전에 2주 전에도 이 정도였나요? 아니, 이거보다는 심하진 않았던 것 같고. 네. 고속 주행을 평소에 좀 많이 하시나요? 아니요, 그렇게 고속으로 많이 타진 않습니다. 그럼 출퇴근 시간이 좀 기세요? 출퇴근 시간이 좀 긴 편입니다. 뭐 보통 1시간 이상? 1시간 이상. 1시간 이상? 네네. 좀 이런 필터를 끼셨어요? 원래 이런 필터를 꼈습니다. 그러면 교체 주기는? 교체 주기는 안 가시죠? 네, 생각 안 그러신 것 같아서 말씀을 조금 느리게 하시는 거 보니까 내가 간 적이 있나 이런 생각 하시는 것 같아서 일단은 알겠습니다. 세 번째 분은 제가 이 차주분을 아는데 굉장히 차 관리를 잘하시고 디테일한 세차를 스스로 전문가처럼 하시는 분이신데 자, 이 필터를 보시면 아까 두 번째 차주분보다는 약간은 덜한데 그래도 굉장합니다. 이거 보세요, 이거. 이 안에 와, 이 뒤쪽을 보면 이렇게 걸러졌습니다. 걸러지긴 했어요. 잘 걸러지긴 하네요, 그죠? 네. 보통 평소에 차 관리 자주 하시잖아요. 네. 그러면 보통 필터는 어떻게 예전 필터하고 이 필터하고 좀 차이가 많이 나는 필터를 원래 사용하셨나요? 저도 원래 기아 순정 글소한 네네네. 사용하긴 했었는데 네. 오일 교체할 시기 때 5,000km 정도 되면 항상. 같이 교체를 하긴 했었어요. 그러면은 예전에 끼웠던 필터는 그냥 순정 필터 아니면 뭐 헤파 필터 뭐 우리가 요새 얘기하는 그런 필터들이 있잖아요. 그런 필터를 사용을 하셨나요? 네. 그런 필터를 사용하신 거예요? 그러면 지금 이 몇천 원짜리 안 되는 이 가성비 필터하고 비교를 했을 때 어떠신 것 같아요? 그렇게 큰 차이는 솔직히 못 느끼긴 한데 네. 교체 주기는 좀 빨리빨리 해주는 게 좋지 않을까. 그쵸? 2주마다 확인을 하셨을 때 굉장히 확연한 네. 차이를 많이 보였나요? 네, 많이. 그러면 차주님은 평소에 주행이 어떠세요? 뭐 평일 주말에서 뭐 많이 뛰시는 편이신지 뭐 주행은 어느 정도 많이 하는 편입니다. 평일 주말 네, 다? 네. 그러면 출퇴근도 좀 시간이 기시고 네, 출퇴근도 이제 1시간 50분 1시간. 그렇게 길게 출퇴근하세요? 네. 그러면은 굉장히 차량 이용량이 굉장히 많은 거네요. 네. 여태 앞에 두 분보다도 제가 봤을 때는 두 번째 차주분이랑 비슷하거나 아니면 더 많으신 거예요. 왜냐면 주말에 차량을 더 이용을 하시니까. 그런데도 K5의 차량의 필터하고는 이게 약간 아주 미세하지만 약간 좀 덜한 건 있어요. 근데 이것도 어쨌든 오염도가 굉장히 심하다라는 거. 예. 알겠습니다. 일단은 세 번째 차주분도 여기까지 인터뷰 해보고요. 우리 마지막으로 타바형. 네. 타바형 거 필터는 이게 그렇게까지 오염도가 심하지 않은데 이유가 뭘까요? 어떻게 생각하세요? 지금 앞에 분들 거 보면서 느낀 건 네. 하루에 주행을 보통 왕복해서 100km 정도 쓰거든요. 차를. 네. 근데 고속 주행만 해요. 시내 주행을 안 하신다? 아예 안 해요. 아예 안 한답니다. 예, 시내 왜냐면 주행을. 공항을 출퇴근하는 공항을 출퇴근하세요? 그렇기 때문에 공항으로 왔다 갔다 하는 차기 때문에 네. 차가 없을 때만 다녀요. 시간대도. 차가 없을 때만 네. 다닌다. 네. 그런데도 더러워. 예, 그런대로 더러운데 그래도 앞에 세 분보다는 덜해요. 정말 확실하게 눈으로 차이 나도 덜하지만 고속 주행에 대한 영향이 아니라 내 차가 운전하는 주위에 차량이 얼마나 있는지 그리고 정지 상태에서 앞차의 매연이나 이런 공기의 오염도를 내 차로 얼마나 흡수를 많이 하고 있는지에 따라서 이 필터의 오염도가 확연하게 차이가 난다. 저희가 이렇게 필터 테스트를 2개월 동안 해본 결과는 자, 첫 번째는 아까도 얘기했듯이 고속주행, 저속주행 이런 게 문제가 아니라 결국은 내 주변의 차들 맞아요. 환경. 예, 환경입니다. 환경에서 이 차가 많은 것들을 차 안으로 내부가 흡입이 됐을 때 거기서 걸러지는 것도 아니고 그냥 많이 유입이 되면 그만큼 맞아요. 많이 쌓이는 거고 그렇지 않으면 아닌 거예요. 맞아요. 근데 이게 만약에 아까 두 번째 차주분 봤을 때 K5 엄청 더러웠잖아요.
거잖아요. 두 분 다 이제 시내고 막히는 구간들이 맞아요. 예. 예. 두 분 다 시내 주행을 많이 하시는 분들인데 확실히 시내 주행에서는 그 오염도가 확연하게 드러났다. 맞아요. 예. 이 결과치를 보면은 저희가 얘기할 수 있는 게 사실 저희들이 요새 코로나 시대를 맞아서 물론 이제 많이 좀 풀리기는 했지만 항상 저희는 매일 아침마다 마스크를 갈고 교체를 해서 쓰고 다닙니다. 근데 어떻게 보면 이 차량들의 마스크라고 할 수 있는 게 바로 에어컨 필터 아니겠습니까? 맞습니다. 예. 근데 저희들이 항상 생각을 못 했던 거예요. 안 하죠. 그냥 뭐 네. 오일 갈 때나 갈고. 그렇죠. 이렇다가 이제 2주마다 체크하니까 느낀 건 네. 갈고 싶다. 빨리 갈고 싶다예요. 테스트보다. 맞습니다. 이게 예. 만약에 저희 그냥 사람이 마스크라고 생각을 해보세요. 그러면 이걸 어떻게 끼고 다니겠습니까? 드시고 계신 거예요? 예, 전 계속 먹고 있는 거예요. 예. 2주만이 아니라 제가 봤을 때는 일주일에 한 번씩 갈아도 충분할 것 같고 아니면 매일매일은 좀 힘들겠지만 2, 3일에 한 번씩이라도. 이걸 본다면 그렇게 느껴질 것 같아요. 예. 네. 아마 저희 타바TV 시청하시는 분들도 아, 진짜 이 에어컨 필터가 정말 내 차가 정말 이 정도였어 라고 아마 느끼실 수도 있는데 또 한 가지 마지막으로 중요한 결론은 헤파 필터 무슨 뭐 좋은 거 뭐 해가지고 필터가 좋은 거 비싼 거 나오는 거 저희들이 낀 필터는 2,000원 3,000원에 아주 싼 값싼 필터. 근데 우리 차주분들이 얘기한 결론은 두 가지의 필터, 비싼 필터, 싼 필터 차이가 못 느낀다. 못 느낀다. 없다. 예, 그렇기 때문에 가성비적인 싼 필터로 자주자주 교체를 해서 차량 안에도 실내 환기를 청정하게 하는 것이 가장 효과적이지 않을까. 그러면은 요번에 필터 테스트는 이 정도로 마무리하고요. 다음에 또 더 좋은 테스트가 있다면은 저희가 네. 열심히 한번 또 테스트 해봐서 여러분들께 공개해 드리도록 하겠습니다. 오늘은 여기서 마치겠습니다. 감사합니다. 감사합니다.